ఈరోజు రెసిపీ కార్న్ వడ అందరూ ఎంతో ఇష్టంగా తినే మొక్కజొన్న వడలు మొక్కజొన్న గారెలు అని కూడా అంటారు ఓ మీరు ఇంట్లో ఇలా మాత్రం తప్పకుండా ట్రై చేసుకోండి హాయ్ ఫ్రెండ్స్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ ముందుగా మన ఛానల్ ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోలేదు అనుకుంటే సబ్స్క్రైబ్ చేసుకోండి పక్కనే ఉన్న బెల్ ఐకాన్ ని క్లిక్ చేయండి सो इपड़े टापिक सो कॉर्न वड़ा एला चेयालो चूद्दाम सो मुंदुगा नेनु ओक रेंडु मोक्कजोन्नल्नी इला कोल्चुकोनी वाश चेसुकोनी इला ड्रैन चेसुकुन्नानंडी सो वाटर एमी उंडकुंडा इला ड्रैन चेसुकोंडी इलांटि गिन्नेलु उंटायि कदा मन इंट्लो सो दांट्लो वाटर उंटे मनकि सो वड़ा सरिग्गा रादु इप्पुडु इंदुलोकि कावाल्सिन इंग्रीडियंट्स करिवेपाकु उल्लिपायलु अल्लं पच्चिमिर्चि सो मुंदुगा मनं ई मोक्कजोन्नल्नि मिक्सीलो वेसुकुंदां सो ओकटेसारि अंता काकुंडा कोद्दि कोद्दिगा मिक्सी चेसुकुंटे बागुंटदि लेदु अंटे मिक्सी सरिग्गा अवदु सो इप्पुडु कोद्दि कोद्दिगा वेसुकुंदां इप्पुडु मिक्सीलोकि ई कॉर्न वेसुकुंदां इंदुलो वाटर एमी वेयद्दु वाटर आल्रेडी इंदुलोने उंटदि काबट्टि अदि लीक अवुतदि मीकु ओकवेळ पेस्ट लावालि अनुकुंटे थिक् पेस्ट लागा ग्रैंड चेसुकोंडि लेदु कच्चा पच्चागा कावालि अंटे अलागे चेसुकोंडि सो थिक् पेस्ट ला चेस्ते एमवुतदि अंटे मनकि वाटर एक्कुव रिलीज अवुतदि सो दानिकि मनं एक्कुव बियं पिंडि याड् चेसुकोवाल्सि उंटदि सो इप्पुडु इंदुलोकि ओक इंच अल्लं अलागे पचिमिर्चि वेसुकुंदाम सो इप्पुडु दीनी ब्लेंड चेसुकुंदाम इला मिक्सीलो वेसुकोंडि ओकवेळ मीकु कावालि अंटे कच्चा पच्चागा कूडा चेसुकोवच्चु पल्स इच्चुकुंटू आपालि लेदु अंटे इला थिक्गा अयिपोद्दि पेस्ट्ला अवुतदि सो नाकु इला इलागे पेस्ट्ला कावालनेसि इलागे चेसानु मर्चिपोयि वाटर गनुक वेस्ते वाटर वेस्ते मात्रं वड सरिग्गा रादु मर्चिपोयि वाटर वेस्ते इंदुलोकि बियं पिंडि इंका शनग पिंडि एक्कुव याड् चेसुकोंडि सो मनकि वड वड शेप वच्चेलागा सो अप्पुडु सेट अवुतदि पिंडि वाटर मात्रं वेयद्दु इंदुलो एंदुकंटे कॉर्न लोने मनकि वाटर अनेदि उंटदि काबट्टि अदि रिलीज अवुतदि मिक्सीलो वेसिनप्पुडु ఇప్పుడు దీన్ని వేరే బౌల్ లోకి షిఫ్ట్ చేసుకుందాం దానికంటే ముందు మనం డీప్ ఫ్రై కి ఆయిల్ వేసుకుందాం ఇప్పుడు డీప్ ఫ్రై కి ఆయిల్ వేసుకుందాం సో ఆయిల్ ని మనం ఫస్ట్ హై ఫ్లేమ్ లో వేడి చేసుకొని తర్వాత గారెలు వేసుకున్నప్పుడు లో ఫ్లేమ్ లోకి షిఫ్ట్ చేసుకోవాలి లేదు అంటే గారెలు మాడిపోతాయి లోపల సరిగ్గా ఉడకదు పచ్చి పచ్చిగా ఉంటది ఇప్పుడు ఇందులోకి కొన్ని స్పైసెస్ యాడ్ చేసుకుందాం ఇందులోకి సరిపడా salt వేసుకోండి చిటికెడు పసుపు కారం కావాల్సినంత మీరు ఎంత స్పైసీగా తింటారో అంత వేసుకోండి ఇందులో కొంచెం కరివేపాకు వేసుకుందాం మీకు నచ్చితే మిర్చి కూడా చిన్నగా కట్ చేసి వేసుకోండి ఇప్పుడు ఉల్లిపాయలు వేసుకుందాం ముక్కలుగా కట్ చేసిన కొత్తిమీర వేసుకుందాం ఇందులో శనగ పిండి వేసుకుందాం బియ్యం పిండి కూడా వేసుకోవాలి సో నా దగ్గర లేదు మీ దగ్గర ఉంటే వేసుకోండి వడలకి వడల షేప్ వచ్చేలాగా పిండిని యాడ్ చేసుకుంటూ కలపండి
सो वर्ष पड़न वेड़ वेड़ तिंटे चाल बहुत वेदर कूल सो इंत इंका पिं कलपाली सो इधी मत्तम कल तरवा उप्पु कारम अन्नी सरिग्गा उंदो लेदो चेक चेसुकोवाली सो अन्नी सरिग्गा उंटे आयिल्लो वेसेसुकोवडमे सो नाकु उप्पु कारम अन्नी सरिपोयायंडी सो इप्पुडु वडल्लागा चेसि वेसुकुंदाम सो मनम इला चेस्तुन्नप्पुडु वडलु सरिग्गा राकपोते हैंड्स की कोद्दिगा आयिल् रासुकोनि इला चेसि वेयंडी ఈవినింగ్ స్నాక్స్ లో కూడా చాలా బాగుంటది సో ఇది పిండి జారుతుంది కాబట్టి మనం లేట్ చేయకుండా తొందరగా ఆయిల్ లో వేసేయాలి సో ఇప్పుడు ఆయిల్ హీట్ అయ్యింది వేసేసుకుందాం फ्लेम नी लो चेयाली लेदु अंते माडिपोतदी लोपट सरिग्गा उडकदु इदि मत्तं गुर्तु पेट्टुकोंडी इप्पुडु वेनक्की टर्न चेसुकुंदां वेगिपोयिनाई इवि मनं प्लेट लोकि शिफ्ट चेसुकुंदां सो ओक टिश्यू गानी लेदु अंटे नार्मल गा वैट पेपर गानी प्लेट पैन वेसुकोनि इला इला वेसेसुकोनि सो मिगिलिनवि कूडा इंदुलो शिफ्ट चेसुकुंदां सो एवरैते मन चैनल इंका सब्स्क्राइब चेसुकोलेदो तप्पकुंडा सब्स्क्राइब चेसुकोंडि पक्कने उन्ना बेल आइकॉन क्लिक चेयंडी मिगिलिनवि कूडा इलागे वेसुकुंदाम चाला बागा वच्चिंदी कदंडी सो पिंडी जारुतुंदी अयिना कूडा पर्लेदु सो तोंदरगा इला उंडल चेसुकोनी वेंटने इला प्रेस चेसि वेंटने ఆయిల్ వేయాలి సో లేదు అంటే మళ్ళీ బాగా రాదు ఆయిల్ వేసేస్తాం సో కరివేపాకుని కట్ చేసి కూడా వేసుకోవచ్చు మీ ఇష్టం ఇవి టర్న్ చేసుకుందాం సో వేగిపోయింది నేను రెండే రెండు మొక్కజొన్నలు తీసుకున్నానండి సో క్వాంటిటీ చాలా అయింది ఎందుకంటే మనం పిండి యాడ్ చేస్తాం కదా సో మీకు కూడా మాక్సిమం రెండు సరిపోద్ది ఒక 4 టు 5 మెంబర్స్ అయితే లేదు అంటే మీకు ఇంకా ఎక్కువ కావాలి అంటే ఇంకా ఎక్కువ యాడ్ చేసుకోండి సో వీటిని కూడా మనం షిఫ్ట్ చేసుకుందాం ఉప్పు కారం అన్ని సరిగ్గా వేసుకుంటేనే టేస్ట్ బాగుంటది సో మీరు ఉప్పు కారం సరిగ్గా ఉందో లేదో పిండి కలిపిన తర్వాత కొంచెం టేస్ట్ చేసి చూడండి లేదు అంటే కలపకపోతే మళ్ళీ salt and chili powder కాస్త యాడ్ చేసుకుంటే బాగుంటది సో మనం ఏం చేసినా కూడా అందులో ఉప్పు కారం సరిగా లేకపోతే బాగుండదు సో రెసిపీ అంతా పాడైపోతది సో మిగిలినవి కూడా ఇలాగే వేసేసుకుందాం సో మీరు చేసినప్పుడు మధ్యలో ఒక గార తీని చూడండి సో salt సరిగ్గా కలిసిందా లేదా సో కలవకపోతే మళ్ళీ కాస్త యాడ్ చేసుకోండి సో ఇప్పుడు ఇది వేసేసుకో ఫ్లేమ్ మాత్రం సిమ్ లోనే ఉండాలి లేదు అంటే సరిగ్గా ఉడకదు
కార్న్ వడ రెడీ అయిపోయిందండి సో మీ ఇంట్లో ఇది పక్కా ట్రై చేయండి నచ్చితే మాత్రం వీడియోని లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేసుకోండి చూడండి ఎంత క్రిస్పీ అవచాయో లోపల కూడా ఉడికిపోయింది టేస్ట్ మాత్రం చాలా బాగుంది సాల్ట్ కారం అంతా అన్ని సరిగా కలిసినే సో మీ ఇంట్లో కూడా ఇలా ట్రై చేయండి మరో రెసిపీతో మళ్ళీ మీ ముందుకు వస్తాను అంటిల్ దెన్ కీప్ స్మైలింగ్ థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో